1997లో డీప్ సీ నుంచి ఒక వింతైన సౌండ్ వచ్చింది. దాదాపు 1000 కిలోమీటర్ల దూరంలో ఉన్న ఒక సెన్సార్ ఈ సౌండ్ను క్యాప్చర్ చేసింది. దీనిపై సైంటిస్టులు చాలా రీసెర్చ్ చేశారు. అదొక చాలా స్పెషల్ సౌండ్ అని వాళ్ళు చెప్పారు. అది ఒక అల్ట్రా లో ఫ్రీక్వెన్సీ సౌండ్. సాధారణంగా ఏ డీప్ సీ క్రియేచర్ కూడా అలాంటి సౌండ్ను ప్రొడ్యూస్ చేయలేదు. అప్పటి వరకు మనకు తెలిసిన సముద్ర జీవుల్లో దేనికి ఆ కెపాసిటీ లేదు. మరి ఆ సౌండ్ డీప్ సీలో ఎక్కడి నుంచి వచ్చింది? మనకు అస్సలు తెలియని భారీ క్రియేచర్స్ ఏమైనా సముద్రం అడుగున ఉన్నాయా? మనుషుల కంటే 100 రెట్లు పెద్దగా ఉండే క్రియేచర్స్ మాత్రమే అలాంటి డిఫరెంట్ సౌండ్స్ ప్రొడ్యూస్ చేస్తాయి. బహుశా ఓషన్ గేట్ కంపెనీ కూడా ఇలాంటి అనుభవం ఎదురై ఉండొచ్చు. ఈ కంపెనీ సబ్మరైన్ ద్వారా టూరిస్టులను డీప్ సీలోకి తీసుకువెళ్తుంది. సముద్రం అడుగున ఉన్న టైటానిక్ షిప్ను కూడా చూసొచ్చారు. అంతా బాగానే జరుగుతోంది. కానీ 2023లో కొంతమంది అదే సబ్మరైన్లో డీప్ సీలోకి వెళ్లారు. కరెక్ట్గా 1.5 గంటల తర్వాత సిగ్నల్ లాస్ అయింది. ఆ సబ్మరైన్ ఏమైందో ఎవరికీ తెలియదు. కొద్ది రోజుల రీసెర్చ్ తర్వాత అది ఇంప్లోజ్ అయిపోయిందని చెప్పారు. దాని ముక్కలు డీప్ సీలో కూడా దొరికాయి. అంత హై టెక్నాలజీతో తయారు చేసిన సబ్మరైన్ కూడా అక్కడ ఎందుకు సర్వైవ్ కాలేకపోయింది? దీని వెనుక ఎవరికీ తెలియని ఏదైనా క్రియేచర్ ఉందా అనేది చూడాలి. ఈరోజు మనం ఈ మిస్టరీలన్నిటినీ సైన్స్ ద్వారా అర్థం చేసుకుందాం.